친구들 안녕, 신비예요. 오늘 들려줄 뮤지컬 동화는 바로 잠자는 숲속의 공주. 그럼 이야기 속으로 후후. 옛날 어느 마을 왕궁에 어여쁜 공주가 태어나 성대한 잔치가 열렸어요. 오늘은 우리 왕국 전체가 축제다. 우리 공주 너무 예쁘죠? 이쁘다. 세상에서 제일 예쁘어. 와. 공주님이 태어났어요. 기쁜 날이 찾아왔어요. 웃음꽃이 활짝 피고 행복이 가득해요. 축하해요, 축하해요. 반짝이는 우리 공주 건강하게 자라나길 모두 함께 바래요. 오늘은 특별한 날이니 요정님들도 모두 초대하도록 하시오. 예, 대야. 요정님들이 축복해주시면 우리 공주가 행복하게 자랄 것 같아요. 좋소. 세상 모든 좋은 축복이란 축복은 다 받아보자고. 그렇게 왕궁에는 공주의 탄생을 축하하기 위해 요정들이 하나둘 모여들기 시작했어요. 공주님, 태어난 걸 축하드려요. 정말 사랑스러운 아기예요. 저희가 멋진 축복을 선물해 드릴게요. 우리 공주에게 좋은 축복을 부탁드려요. 저는 공주님에게 따뜻한 마음을 선물할게요. 누구에게나 친절하고 사랑을 나누는 공주가 되길. 저는 공주님에게 용기를 선물할게요. 어떤 어려움이 와도 씩씩하게 이겨내는 공주가 되길. 정말 멋진 축복들이구려. 우리 공주가 정말 행복하게 잘 자랄 것 같아요. 그럼 마지막으로 제가 축복을 내려드릴게요. 공주님은 자라서 꽃보다 아름답고 꾀꼬리보다 아름다운 목소리를. 그때였어요. 왕궁 밖에서 커다란 소리가 들려오기 시작했어요. 마치 누군가가 화난 채 달려오는 것 같았어요. 무슨 일이요? 설마 무슨 일이 생긴 건가요? 대야, 누군가 궁전으로 들어오고 있습니다. 그때 왕궁의 문이 거칠게 열리더니 초대받지 못한 마녀가 나타났어요. 나만 빼고 파티를 해? 마녀? 아니 어떻게 여기에? 요정들은 다 불러놓고 나만 쏙 빼먹다니. 아주 즐거운 파티였겠어. 그건... 모두 함께 웃고 있네. 모두 함께 춤을 추네. 하지만 난 없었지. 아무도 날 찾지 않았지. 나를 잊은 대가를 이제 알게 될 거야. 웃음 가득한 이 날이 눈물로 변할 거야. 좋아, 나를 무시한 대가를 보여주지. 안 돼요. 안 돼요. 안 돼요. 나도 그 공주에게 잊지 못할 선물을 주고 싶어서. 이 공주가 16살이 되는 날 물레바늘에 손가락을 찔려 깊은 잠에 빠지게 될 것이다. 뭐? 안 돼요. 그 저주를 걷어주세요. 아니, 이 무슨 이렇게 끔찍한 저주가 있단 말인가? 이미 늦었어. 기억하라고.
16번째 생일. 우리 공주가. 어찌 이런 일이? 왕과 왕비는 너무 슬프고 놀랐어요. 왕궁 사람들도 모두 걱정에 빠졌답니다. 어떡하죠? 저주를 완전히 없앨 수는 없어요. 아직 절망하기엔 일러요. 그게 무슨 소리입니까? 저는 아직 축복의 마법을 사용하지 않았잖아요. 마녀의 저주를 완전히 없앨 수는 없지만 조금 바꿀 수는 있어요. 정말인가요? 제발 살려주세요. 공주님은 마녀의 저주 때문에 물레바늘에 찔리면 깊은 잠에 빠지게 될 거예요. 잠이라면 언젠간 깨어날 수 있단 말이오. 이제 진정한 사랑의 입맞춤을 받으면 공주님은 다시 깨어날 수 있을 거예요. 그나마 다행이에요. 정말 고맙소, 요정님. 하지만 왕은 여전히 불안했어요. 그래서 왕궁 전체에 아주 중요한 명령을 내렸답니다. 당장 명령을 내리겠소. 모두들 들어라. 이 왕국에 있는 물레란 물레는 싹 다 태워버려라. 예, 폐하. 친구들, 과연 공주는 마녀의 무시무시한 저주를 피할 수 있을까요? 그렇게 시간이 흘러 작고 귀엽던 공주는 어느새 아름다운 소녀로 자라났어요. 와, 오늘 날씨 너무 좋다. 바람도 솔솔 불고 꽃들도 활짝 피었네. 우리 공주 이제 어여쁜 숙녀가 다 됐구나. 세상에서 가장 아름다운 공주로다. 아, 우리 아버지 또 그러신다. 에이, 사실인걸. 햇살처럼 자라요 바람처럼 달려요 새들과 노래하고 꽃들과 춤을 춰요 매일매일 즐거워 웃음꽃이 피어요 행복한 오늘이 계속되면 좋겠어 공주는 모두의 사랑을 받으며 밝고 착하게 자라났어요. 하지만 왕과 왕비는 마녀의 저주를 단 하루도 잊은 적이 없었답니다. 이제 공주도 많이 컸군. 네. 하지만 마녀의 저주가 이루어지는 날이 가까워지고 있어요. 부디 아무 일도 없어야 할 텐데. 시간이 또 흐르고 흘러 공주의 16번째 생일이 되던 날이었어요. 성 안을 이곳저곳 돌아다니던 공주는 한 번도 가본 적 없는 낯선 계단을 발견하게 되었어요. 응? 성 안에 이런 곳이 있었네? 어떤 계단이지? 한번 올라가 볼까? 호기심이 생긴 공주는 천천히 계단을 올라가기 시작했어요. 어우, 먼지. 오랫동안 아무도 오지 않은 듯 계단에는 먼지가 가득했죠. 우와, 정말 오래된 곳인가 봐. 응? 여긴 뭐지? 문 안에는 작은 방이 하나 있었어요. 그리고 그곳에는 처음 보는 할머니 한 분이 앉아 있었어요. 여긴 뭐지? 안녕하세요. 할머니는 누구세요? 아, 저는요, 이성의 공주예요. 허허, 나는 이곳에 사는 할머니란다. 어쩜 이렇게 예쁘게 생겼을까? 감사합니다. 그런데 지금 뭐하고 계신 거예요? 아하, 이거는 물레질이라고 하는 거란다. 물레질? 우와, 이런 건 처음 봐요. 그래, 해보고 싶으냐? 네, 한번 해보고 싶어요. 그럼 이 바늘을 잡고 한번 돌려보려. 이렇게요? 너무 잘하네. 그래, 조금만 더 가까이. 우와, 신기하다. 찔렸나봐. 그 순간 16번째 생일에
물레바늘에 찔리게 될 거라는 마녀의 저주가 이루어지고 말았어요. 잠깐만. 왜 갑자기 이렇게 졸리지? 눈이 자꾸 감겨. 이 순간만을 기다렸어. 그 할머니는 바로 못된 마녀였어요. 드디어 이루어졌어. 내 저주가. 나는 심술쟁이 마녀, 무시무시한 마녀, 아름다운 공주에게 저주를 걸었지. 16번째 생일에 뾰족한 물레바늘에 찔려 깊고 깊은 잠에 빠져 영원히 잠들어라. 기다리고 기다렸던 저주가 이루어졌어. 내 저주를 막을 순 없어. 이제 아무도 내 저주를 막을 수 없어. 마녀가 사라지고 왕궁안은 순식간에 정적으로 휩싸였어요. 그리고 공주는 작은 방 안에서 깊은 잠에 빠져들었답니다. 이게 무슨 일이죠? 공주님이 움직이지 않아. 저주가 이루어진 거예요. 안 돼요. 아직 너무 어린데 이대로 두면 안 돼. 공주님이 깨어났을 때 혼자라면 너무 외로울 거예요. 그럼 방법은 하나뿐이에요. 성 안의 모든 사람들을 함께 잠들게 하는 거예요. 모두를요? 그래야 공주님이 깨어났을 때 혼자가 아니게 돼요. 이건 슬픈 선택이지만 우리가 할 수 있는 유일한 방법이에요. 조용히 눈을 감아요. 별빛이 내려와요. 슬픔도 걱정도 모두 쉬어가요. 이성한 모두 함께 평화롭게 잠들어요. 잠들어요 천천히. 아무도 외롭지 않게 꿈속에서 만나요. 따뜻한 이곳에서. 요정들의 마법이 퍼지자 궁전 안의 모든 사람들이 천천히 눈을 감기 시작했어요. 공주를. 성 전체는 시간이 멈춘 듯 고요해졌어요. 모두가 무사해야 될 텐데. 시간은 흘러 왕궁에 대한 이야기는 점점 마을 밖 사람들 사이에서 전설처럼 퍼져나갔어요. 그 성에는 아름답게 잠든 공주님이 계신데요. 하지만 그 안에 들어간 사람은 단 한 명도 없대. 가시덤불이 너무 무서워서 아무도 가까이 못 간다던데. 그리고 그 소문은 한 젊은 왕자의 귀에도 들어가게 되었어요. 잠든 공주라. 그 소문이 사실이라면, 정말 그런 사람이 있다면 직접 보고 싶은데 아무나 못 들어간다니. 그럼 내가 직접 가서 도와주면 되겠군. 두렵지만 가볼래. 한 걸음 더 앞으로. 궁금한 마음 따라 용기 내서 걸어가요. 모두가 말려
가시덤불 문제 없어. 얼른 공주를 만나러 가야 해. 왕자는 단단히 마음을 먹고 잠든 공주가 있다는 성을 향해 계속 걸어갔어요. 그리고 마침내 멀리서 거대한 성이 모습을 드러냈어요. 저기가 그 성이구나. 하지만 성으로 가는 길은 생각보다 훨씬 험난했어요. 사방에는 날카로운 가시덤불이 길을 완전히 막고 있었어요. 이 정도일 줄이야. 누구도 이 길을 지나간 적이 없다는 말이 괜히 나온 게 아니었어. 가시덤불이 점점 성 앞을 가로막고 있는 것 같아. 그래도 여기서 멈출 수 없어. 왕자는 거친 가시덤불 앞에서도 멈추지 않았어요. 그렇게 한 걸음 한 걸음 나아가던 중 거칠던 가시덤불 사이로 성으로 향하는 길이 드러났어요. 드디어 찾았군. 드디어 안으로 들어왔네. 성 안은 놀라울 만큼 고요했어요. 마치 시간이 멈춘 것처럼요. 사람이 아무도 없는 건가? 이렇게나 조용하다니. 숨소리조차 들리지 않아. 마치 시간이 멈춘 것 같군. 왕자는 조용히 성 안을 걸어 들어갔어요. 그런데 이상했어요. 성 안에는 분명 많은 사람들이 있었지만 모두가 마치 잠든 것처럼 움직이지 않고 있었어요. 이게 무슨 일이지? 모두 잠들어 있는 건가? 그 순간 왕자는 성 가장 깊은 곳에서 은은한 빛을 발견했어요. 저기는 천천히 다가간 그곳에는 아름다운 침대 하나가 놓여 있었고 그 위에는 세상에서 가장 아름다운 공주가 잠들어 있었어요. 이렇게 아름다운 사람이 존재하다니. 정말 아름답다. 고요한 성 안, 시간이 멈춘 듯한 그 공간에서 왕자의 마음은 조용히 하나의 결심으로 향했어요. 실례합니다. 공주님께 무슨 일이 있었는지 모르겠지만 부디 깨어날 수 있게. 왕자는 공주에게 조심스럽게 다가가 깊은 존중을 담아 입을 맞췄어요. 그 순간 성 안을 감싸고 있던 저주가 조용히 풀리기 시작했어요. 잘 잤다. 어라, 여긴 어디지? 당신은... 괜찮아요. 이제 모두 괜찮습니다. 공주가 깨어나자 마치 마법이 풀린 듯 성 안의 모든 시간이 다시 움직이기 시작했어요. 잠들어 있던 사람들 모두가 하나둘씩 눈을 뜨기 시작했어요. 이게 어떻게 된 거야? 내가 왜 자고 있지? 응? 나 왜 여기서 자고 있지? 폐하! 폐하! 공주야, 공주야! 공주야. 이제 모든 게 괜찮아졌습니다. 무슨 일이 있었던 거죠? 왕과 왕비도 공주가 무사한 모습을 보고 눈물을 흘리며 기뻐했어요. 성 안은 다시 활기를 되찾았고 마녀의 저주는 완전히 사라졌답니다. 햇살이 반짝여요. 아침이 찾아와요. 눈을 떠 보아요. 웃음이 피어나요. 우리 함께 걸어요. 손을 잡고 걸어요. 행복이 가득해요. 오늘이 시작돼요. 라라라라
서요 반짝이는 이 세상 함께 살아가요. 그렇게 왕자와 공주는 모두의 축복 속에서 결혼식을 올렸고 성에는 다시 웃음과 행복이 가득해졌답니다. 이제는 함께 걸어가요. 네, 함께해요. 키키마을 친구들, 오늘의 뮤지컬 동화 잠자는 숲속의 공주 어땠나요? 재밌었나요? 잠자는 숲속의 공주가 다시 깨어나 모두가 다시 행복을 되찾게 되어 너무 다행이에요. 그럼 우리는 다음 뮤지컬 동화에서 다시 만나요. 그럼 안녕!